আল্লাহ হদ্দে, يخرج من بين الصلب والترائب. সুলব হদ্দে ফিছুর মেরুদণ্ড আড্ডিয়ানরে। অসুবিধা লাগে হনো? আর তারায়েব হদ্দে এই সিনার সামনে আড্ডি যিয়ান আছে ইয়ানরে। আঁরা হডে আছিলাম, আল্লাহ আঁরারে হডে রাইক্কে, হদ্দে আল্লাহ ফইল্লে বন্দারে রাইক্কে দে বাফর ফেডত, বড় গরি হন সুবহানাল্লাহ। মার সিনার দুনো স্তনর মাঝখানে এই তারায়েব আড্ডি যিয়ান আছে, ইয়ানর মধ্যে আল্লাহ পাকে ফানি হিসাবে রাইক্কে। আঁরার মা বাফ দোনোজনর মিলনে আঁরা বাফর ফেডত্তুন যাইয়েরে মার রেহেমত জাগা লই। বড় গরি হন সুবহানাল্লাহ। আছিলাম দে কি হিসাবে? ফানি হিসাবে হন না। আঁরারে বানাইয়ে দে কি দি? ফানি দি হন না। ইয়ান কি ফানি? নুতফা। ও নুতফা মানি একবারে নাফাক, ইয়াত্তুন নাফাক আর নাই দে ইয়ান এরি। এই যে ফানি বাইরিলে গোসল ওয়াজিব অয়। যে ফানি বাইরিলে গোসল ওয়াজিব অয়, যে শরীরত লাগিলে ইয়ান ধুয়ান ওয়াজিব অয়, যে হঅরর লয় বাজিলে হঅর ইয়ান ধুয়ান ওয়াজিব অয়। এইল্লা নাফাক গলি যেত্তুন আল্লাহ পাকে আঁরে অনরে বানাই আশরাফুল মখলুকাত, আল্লাহ সৃষ্টির সেরা বানাই। বড় গরি হন সুবহানাল্লাহ। আচ্ছা, এহন ফানি যেগিন অইয়ে, এগিন কি টিউবওয়েলর ফানি খাইয়ে দে না বেগ্গিন খাইয়ে রে? এই ভাত খাইয়ে, ফানি খাইয়ে, আঙ্গুর খাইয়ে, বেদানা খাইয়ে, ফানি এগিন অইয়ে দে কিয়ত্তুন? ফানি এগিন অইয়ে দে রক্তত্তুন, রক্ত দিয়েরে ফানি এগিন অয়। ও কিতাবত লেখে দে 70 ফোঁড়া রক্ত দি উগ্গা ফোঁড়া বীর্য অয়। এ জগৎবাসী, আঁরার যে রক্ত আঁরার শরীরত সঞ্চয়, এগিন বেগ্গিন দুনিয়ার হানার মাধ্যমে, কিন্তু হানাগিন আঁরা কি হালাল খাইলাম না হারাম খাইলাম? ইয়ান আগে বিবেচনা। এই তোঁয়ার হোঁরত ফানি আগেই দে, এগিন কি হালালর হানার ফানি না হারাম হানার ফানি? আঁরার শরীরত ফানি এগিন অইয়ে দে রক্তত্তুন, রক্ত অইয়ে দে কিয়ত্তুন? হানাত্তুন। হন না। হন না, মাতে কা, কি অইয়ে দে? অবা হন না, হত্তুন অইয়ে দে? এই হানা এগিন যদি আঁই হালাল হাই, ফোয়া ইবা ওলি অইবো। বড় গরি হন সুবহানাল্লাহ। আর আঁই যদি হারাম হাই, ফোয়া ইবা বাবাহোর অইবো। বড় গরি হন নাউজুবিল্লাহ। ইবা কি অইবো? এতল্লাই নবী ফরমাতুন, طلب كسب الحلال فريضة بعد الفريضة। উম্মতরে হালাল জীবিকা অন্বেষণ গরন। কি জীবিকা? হালাল অর্জন গরন নান ফরজ অলর ভিতরে এক্কান ফরজ। ফরজ অলর ভিতরে। আঁর নবী ফরমাতুন দে, لا يدخل الجنة لحم نبت في السحت। আঁর নবী ডাক দি, যার শরীরর অঙ্গ হারামর মাধ্যমে বাইজ্জে, হারামর মাধ্যমে শরীরর অঙ্গ বাড়ি। কি খাইয়েরে? গোস্ত বাইজ্জে দে ইয়ান কি খাই? শরীরর চর্বি বাইজ্জে দে ইয়ান কি খাই? মোডা অইয়ে দে ইয়ান কি খাই? শরীরর অঙ্গ বাইজ্জে দে হারাম খাই। হারাম দিয়েরে যেত্তে বাড়ি যাইবো। আঁর নবী ফরমাতুন, كل لحم من السحت, যার শরীরর অঙ্গ গোস্ত হারাম দিয়েরে বাইজ্জে, ইয়ান অইয়ে দে كانت النار أولى به। আঁর নবী ডাক দিয়ে, এই শরীরর অঙ্গ ইয়ান, অংশ ইয়ান, মাংস ইয়ান, গোস্ত ইয়ান, অঙ্গ ইয়ান জাহান্নামর আগুনর উপযোগী। ডঁর গরি হন নাউজুবিল্লাহ। আরেক্কানা বড় গরি হঅ না। ইয়ান জাহান্নামর উপযোগী, যে শরীরর অঙ্গ হারাম দিয়েরে বাইজ্জে। বড় গরি হঅ, নাউজুবিল্লাহ। তে এহন যদি শরীরর অঙ্গ হারাম দি বারে, ইয়ান যদি জাহান্নামর উপযোগী অইয়ে দে, তো এই হারাম খাই যদি তোর ছেলে সন্তান জন্ম দিয়ে দে, ফোয়াইবার চরিত্র ভালা থাইবো না? তইলে আঁত্তে ফইল্যা ফোয়াছা জনম দিবার আগে কি হঅন ফরিবো? অনে ন মাতে, কি হঅন ফরিবো? আরেক্কানা বড় গরি হঅ না। হালাল হঅন ফরিবো, হারামত্তুন। তে ফোয়াইবা কি অইবো? এবার আইয়ো, তোঁয়াত্তুন ফোয়াইবা হডে গেইয়্যে? মার গর্ভত, হঅ না। ফোয়াইবা হডে গেইয়্যে? মাইবা কি অন ফরিবো? পর্দানিশিন অন ফরিবো, হঅ না। মাইবা কি অন ফরিবো? মাইয়াফোয়া ফর্দাত থাইলে ভালা না ফর্দাত্তুন বাইরে অইলে ভালা? জি, জি, হডে ভিতর থাইলে? ঘরর ভিতরে থাহন নান, প্রয়োজনে বাইর অইবো। মাইয়াফোয়াল্লাই প্রয়োজনে বাইর অনর হনো নিষেধ? হনো নিষেধ? কিন্তু বাইর অইবো, ফর্দা লই বাইর অইবো, মানে কি লই বাইর অইবো? বাইর অইবো ঠিক, কিন্তু কি অন ফরিবো? ফর্দা ভিতর। আঁর নবী ফরমাতুন দে, المرأة عورة, মাইয়াফোয়া পর্দাযোগ্য। মাইয়াফোয়া কি ওয়া? মাইয়াফোয়া পর্দাযোগ্য। فإذا خرجت استشرفها الشيطان, মাইয়াফোয়া যেত্তে পর্দা ঠেলি বারি দিগই, তহন বলে শয়তানে উঁকি মারে। শয়তানে কি মারে? তো শয়তানে উঁকি মাইল্লে লাভ অইবো না গুনাহ অইবো? ফর্দা ভিতর থাইলে মাইয়াফোয়ার লাভ না গুনাহ? হযরতে মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, আঁরা রসুলে করিমর ওয়ারে, আঁর নবীর মজলিসত বই রই, আমার নবী ডাক দি, أي شيء خير للنساء؟ ও আঁর সাহাবায়ে কেরাম, মাইয়াফোয়াল্লা হন জিনিসকান উত্তম? মাইয়াফোয়াল্লা? ন মাতে, মাইয়াফোয়াল্লা হন জিনিসকান উত্তম? ইয়ান যেত্তে হইয়্যে, ইতারা বেগ্গুন চুপ মারি রইয়্যে, হনিকে উত্তর দিত ন ফারে। হযরতে মাওলা আলী শেরে খোদা আস্তে আস্তে মা ফাতেমার হুজরাত আইস্যে, ফাতেমাতুজ জাহরাত্তুন ফুছার গইল্লো, أي شيء خير للمرأة؟ ও ফাতেমা, আঁর রসুলে আজিয়া সওয়াল গইজ্জে দে, মাইয়াফোয়াল্লা কল্যাণ কি বুলি হইয়্যে, উত্তম কি বুলি হইয়্যে, ভালা কি বুলি হইয়্যে, খাইর কি জিনিস ফুছার গইজ্জে, আঁরা হনিকে উত্তর দিত ন ফারি। মা ফাতেমাতুজ জাহরা দেরি ন গরে, সঙ্গে সঙ্গে ডাক দিয়ে, لا يرين الرجال। বড় গরি হঅ, সুবহানাল্লাহ। এ আলী, মাইয়াফোয়াল্লা সবচাইতে উত্তম অইয়্যে দে, কল্যাণ অইয়্যে দে, মাইয়াফোয়ারে যেন হনো বেগানা পরপুরুষে ন দেখে। বড় গরি হঅ, সুবহানাল্লাহ। মাইয়াফোয়ারে বেগানা হনো পরপুরুষে ন দেখন নান মাইয়াফোয়াল্লা বড় কল্যাণ, উত্তম। বড় গরি হঅ, সুবহানাল্লাহ। ولا يرونهن, মাইয়াফোয়ারে যেন হনো পরপুরুষ। ইয়ানে বউত মাইয়াফোয়া ঢাকি ঢুকি আঁডে, কিন্তু ঘরত গেলে ইবা হনে আইস্যে ন আইস্যে দরজার ফাঁকদি, হন্দি হঅ না? এই জানালার ফাঁকদি, আরেকজনর চশমার উদ্দি, ফর্দার নিচুদি, আস্তে আস্তে বেডা ইবা হন, ইবা হন, ইয়ান চায় না ন চায়? হদে তোঁয়ারে যেন দেখন নান হারাম, তুঁই দেখন নান হারাম। মা বাফত্তু ভালা অইলে ফোয়াইবা কি অইবো? অনে ন মাতে কা? বড় গরি হঅ না, ফোয়াইবা কি অইবো? আল্লাহ পাক আঁরারে চরিত্ররে সংশোধন গরিবার তৌফিক দান গরক, আমিন। আরেক্কানা বড় গরি হঅ না। আঁরা খাইতে কি খাইয়্যুম? হালাল, হঅ না। আঁরা খাইতে কি খাইয়্যুম? আঁরার মা বইন অল থাইকতে হন অবস্থাত থাইবো? পর্দা, হঅ না। ন মাতে, কি অবস্থাত? তইলে পর্দা অবস্থাত থাইলে ফোয়াইবা কি অইবো? হযরতে বখতিয়ার কাকি রহমতুল্লাহ আলাইহি খাজা গরিব নওয়াজর প্রধান খলিফা। এতানরে বলে মাদ্রাসাত দিয়ে, হুজুরে হইতে হইতে আলিফ হওয়া শুরু গইজ্জে, ইবা বা হতে হতে এক কটারাত 20 ফারা কোরআনে করিম ফরি ফেলাইয়্যে। এহন ওস্তাদে ঘরত লই গেইয়্যে, ওয়া, অনর ফোয়া ফরা জানে, লেখা জানে, অনর ফোয়া কোরআনে হাফেজ। আঁরে ফরিক্কা গরিবাল্লাই দিলান দে না? হদে হুজুর, আঁর ফোয়ারে দুনিয়ার হনো মাদ্রাসাত ন দি। তো তোঁয়ার ফোয়া তো একটানাত বইয়েরে কোরআনে করিম 20 ফারা ফরি ফেলাইয়ে। আতিক্কে হযরতে বখতিয়ার কাকির আম্মা বলে ডাক দিয়ে, হুজুর, আঁই 20 ফারা কোরআনর হাফেজা। বড় গরি হন সুবহানাল্লাহ। আঁই 20 ফারা, আঁই আঁর ফোয়ারে আঁর বুকুল্লা মুখ লাগাই সমত হনোদিন মাথার হঅর উইদ্দা ন দি, মাথার হঅর দিয়েরে এবং বেউজু অবস্থাত। কি অবস্থাত? আঁই হনোদিন আঁর ফুতুর মুখর মধ্যে উস্তনত মুখ ন লাগাই এবং আঁই আঁর ফোয়ারে বুকুত লইতাম, ইন্দি আঁর ফোয়ার বুকুল্লা লাগি থাইকতো, আঁই ডঁর ডঁর গরি কোরআনে করিম তেলাওয়াত গইত্তাম। আঁই কোরআনে করিম তেলাওয়াত গরনর কারণে আঁই ডঁর ডঁর গরি ফইত্তাম নানি, আঁর ফোয়া হান্নান ফাতি ফুইনতো। এই 2 বছর আঁই মার বুকুল্লা বাজি আছিল দে, এই 2 বছর আঁর বুকুল্লা বাজি, গোডা 30 ফারা, 20 ফারা কোরআন আঁর হোলর ভিতর থাই, আঁর ফোয়া মুখস্থ ঠোঁটস্থ গরি ফেলাইয়ে। তারপরে হন সুবহান। ইয়া গাউসুল আজম। জিন্দাবাদ। জিন্দাবাদ। ইয়া তরকা ইয়ান খাই ফাইয়ে দে কাত্তুন? কেন মাতে, এতল্লা মা কি অন ফরিবো? ফোয়া ভালা অইবাল্লা হাত্তে ভালা অন ফরিবো? বড় গরি হনে হাত্তে? এতল্লা মা বাপ ভালা অইলে ফোয়া কি অইবো? আল্লাহ পাক আঁরারে কবুল গরক ভালা হিসাবে, আমিন হঅ। আর কেন বড় গরি হন আমিন। তইলে আগে উদো জোয়ান অইয়ে, বুড়ো অইয়ে, ফোয়া অইয়ে, ইয়ান দোষ দি লাভ নাই, আগে আঁত্তে কি অন ফরিবো? আঁর রুইত্তে কি রুন ফরিবো? আঙ্কুর হঅ না? দানা কি? আঙ্কুরর দানা। অনত্তে রুইত্তে ঠিক গরি বীজ রোপণ গরিবো। আল্লাহ পাক আঁরারে বুঝ দান গরক, আমিন। তুঁই উগ্গা ফোয়ারে নেককার মা দঅন ফরিবো। উগ্গা ফোয়ারে? মাইয়াফোয়া বিয়া গরে দে হউয়ান গুণ চাইয়েরে? চাইরগান, আঁরাত্তে উজু চঅ। تنكح المرأة لأربع: لمالها ولحسبها ولجمالها ولدينها। বড় গরি হন সুবহানাল্লাহ। মাইয়াফোয়া বিয়া গরে দে চাইরগান দিক চাই, এক্কান অইয়ে দে সুন্দর, এক্কান কি? হঅ না, হঅ না কি? বেগ্গুন সুন্দরর ফল নয় নি? এক্কান অইয়ে দে সুন্দর, আর এক্কান অইয়ে দে বংশ, আর এক্কান অইয়ে দে মাল, আর এক্কান অইয়ে দে কি? হঅ না, হঅ না, কি হঅ না? এ ভাই তিন্নু আবু ধাবি আছে নি? কিন্তু ইতারা মাইয়াফোয়া প্যাকেজ গরে দে হনো অসুবিধে? হঅ না। ইবা টিকটক গইল্লে হনো অসুবিধে? কিন্তু ভাই হবো, তিন্নু বিদেশ থঅন ফরিবো, এই টিঁয়া ফইসা দঅন ফরিবো। এলা ইবা প্যাকেজ গরক গই, নইলে ইবা টিকটক গরক গই। আর হনো সমস্যা? হ্যাঁ। এইল্লা হদুন বেরাইম্মা আছে না? জি, জি, এইল্লা বেরাইম্মা। আঁর নবী ফরমাতুন দে টিঁয়া চাই, মাল চাই, সৌন্দর্য চাই, দিন চাই, চাইরগান দিক চাইয়েরে মাইনষে নারীরে শাদি গরে। নবী ফরমাতুন দে চাইরগানত্তুন হন্নানরে অগ্রাধিকার বেশি দিবে? নবী ফরমাতুন দে فاظفر بذات الدين। এ আঁর উম্মত, হনো মাইয়াফোয়ার হাছে তিন্নান চাইরগানত্তুন যদি তিন্নান ন থাকে, কিন্তু ইবাত্তে দিন আছে, ইবাত্তে কি আছে হঅ না? বড় গরি হঅ না। ইবাত্তে দিন আছে, ইবাত্তে ইমান আছে, ইবাত্তে শরীয়ত আছে, ইবাত্তে আল্লাহর ডর আছে, ইবা পর্দা পুশিদা থাকে, ইবা আল্লাহরে ভয় গরে। এইল্লা অইলে তোঁয়ারা আর হনো কিছু ইক্কে ইক্কে ন বাছি, দিনর খাতেরে দিনদার, পরহেজগার, আল্লাহওয়ালা মাইয়াফোয়া ফাইলে তোঁয়ারা শাদি গরো। বড় গরি হন সুবহান। আর কেন বড় গরি হন সুবহান। ইয়ারা দিন চাই দি না মাল চাই দি? জি, তো ফোয়া নেককার অইবো না, না প্যাকেজওয়ালা অইবো? ইয়ারা তো হই দিন না কি ভাই, এই কে লাভ দে। এতল্লাই ফইল্লা শর্ত অইয়ে দে তুঁই তোঁয়ার ফোয়ারে উগ্গা নেককার মা উপহার দঅ। উগ্গা নেককার মা। তো ইয়ারে কি অইবো? ফোয়া কি অইবো? অলি অইবো কেন? ফোয়া কি অইবো? অলি অইবো। এতল্লাই তোঁয়াত্তে আগে ইয়ান বাছনা গরি চলন ফরিবো। ফোয়া বিয়া শাদি যেত্তে গরি ফেলাইয়ো, মসজিদত বই বই দোয়া গরো, ঘরত বই বই দোয়া গরো। যিয়ত যইয়ত আল্লাহর হাছে হাঁদো, رب هب لي من لدنك ذرية طيبة। আল্লাহ, আঁরে উগ্গা ফুত পবিত্র, নেককার সন্তান দান গর। বড় গরি হন সুবহানাল্লাহ। এইল্লা গরি গরি رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء। দোয়া গর হাইল্লে, আল্লাহ আঁরে উগ্গা নেককার কি দঅ? সন্তান দঅ, সন্তান দঅ, নেককার সন্তান হইব, আল্লাহর কাছে কাঁদিবে, আল্লাহ দিত ফারে না ন ফারে? আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। আর এক্কেন বড় গরি হঅ না, আমিন। ফোয়া যেত্তে দুনিয়াত আইগিয়ে, ফোয়া যেত্তে হদে ইতার এক্কান সুন্দর নাম দঅ, ইতার এক্কান কি দঅ? আঁর নবী ফরমাতুন, تسموا بأسماء الأنبياء। তোঁয়ারার নবীর নামর লয় মিলাইয়েরে তোঁয়ারার ফোয়ার এক্কান নাম দঅ, মুসা, ঈসা, ইব্রাহিম, এভাবে নাম দঅ। আব্দুর রহমান, আব্দুল্লাহ গিন বড় আল্লাহর প্রিয় নাম, চাইয়েরে এইল্লা নাম দঅ। তইলে ফোয়াইনর উঁয়ারে সুন্দর কি দঅ? নাম এক্কান সুন্দর চাই দিবে, ইয়ান অইলদে ফোয়ার হক, তুঁই আদায় গরিল্লা দে। মারে হালাল হানা, মারে হালাল হাবাইলে ফোয়াইবে কি ফাইবো? তরকা ফাইবো হঅ না মাত্তুন। কি ফাইবো দে? দুধ যিবা ফাইবো মার স্তনত্তুন ইবা হালাল জীবিকার মাধ্যমে দুধ ফান গরিবো দে, এই হালাল দুধ হাইলে ফোয়াইবার জবান বেশ কম অইতো ন। বড় গরি হন সুবহানাল্লাহ। হাইলে জোয়ানত দুষ দিলে অইতো ন। ইবা জোয়ান অইবার আগে ফোয়া আছিল, ফোয়া অইবার আগে মার ফিডত আছিল, মা বাফর ফিডত আছিল। ঠিক আছে না নাই? আল্লাহ পাক আঁরারে বুঝ দান গরক, আমিন হঅ না। এবার আইয়ো যেত্তে ফোয়াইবার মুখদি বুলি বাইর অর, হতা বাইর অইলে আঁরা কি হই? দাদি, দাদি, দাদা, নানি, নানা, দাদিয়ে হঅ দে তোর নানারে গাইল দে। এই সব, ইয়া, কি শিখার দে? হারে? নানিয়ে হঅ দে তোর দাদারে গাইল দে, এই সব। এইল্লা গাইল শিখার দে হদুন আছে না নাই? আঁর নবী ডাক দি, افتحوا على صبيانكم أول كلمة بلا إله إلا الله। ফোয়াইবারে মুখর এক্কেনা এক্কেনা কোলার কোলার হওয়ার, এত্তে তুঁই ফোয়াইবারে بلا إله إلا الله، لا إله إلا الله শব্দ ইবা ফোয়াইবার মুখত তুলি দঅ। ইবা আস্তে আস্তে, আস্তে আস্তে ফইল্লাত্তুন লা ইলাহা ইল্লাল্লাহ হইয়েরে ফোয়াইবার জবান যেন চালু অয়, নইলে ইসমুল্লাহ, আল্লাহ, আল্লাহর নাম্মান শিখো, আল্লাহর নাম্মান হঅ, যার ফইল্লার বুলি লা ইলাহা ইল্লাল্লাহ অইবো, এবং তার শেষ বুলি লা ইলাহা। ومن كان آخر كلامه لا إله, হদে যিবার ফইল্লা শব্দ লা ইলাহা ইল্লাল্লাহ, ফোয়াইবার মুখর জবানরে খুলি, আজরাইলে যেত্তে রুহ ইস্কে ইস্কে বাইর গরের, এত্তে ফোয়াইবার যদি শেষ শব্দ আর হনো শব্দ ন হয়, ইবা অইলদে লা ইলাহা ইল্লাল্লাহ। নবী ফরমাতুন, دخل الجنة, ইবা জান্নাতি, জান্নাতি, জান্নাতি। বড় গরি হন সুবহান। আর এক্কেনা বড় গরি হন না। ফইল্লা গালদি যদি লা ইলাহা ইল্লাল্লাহ বাইর গরের তেজ্জু, আরেক হাদিসত আছে দে 1000 বছর বাঁচি থাইলে, ফোয়াইবা যাইবার সমত লা ইলাহা ইল্লাল্লাহ হই বিদায় লইলে, 1000 বছর কি গইজ্জে ন গইজ্জে আল্লাহ তারে হনো সওয়াল গইত্তো ন, বেলা হিসাবে জান্নাত দিবো। বড় গরি হন সুবহানাল্লাহ। কালেমা শিখো, কলমা গোডা ন আইলে অন্তত ইসমুল্লাহ, আল্লাহর নাম্মান শিখি লও। বড় গরি হন সুবহানাল্লাহ। খালি ফইল্লা দি ফোয়ার গাল খুলতে গাইল লঅ, হার নাম? অন্য মাতে, হার নাম? তো তুঁই তো ফোয়ারে আইবার সমত গাইল শিখাইয়ো। ইতে যেত্তে মা মা গরের, এত্তে তুঁই গাইল শিখর। তুই ইবা খবিস অইবো না ভালা অইবো? ইয়া খবিস হনে বানাইয়ে দে? বাফে, মায়। সোহবত বড় জিনিস। সোহবত, ফইল্লা ফোয়াছার সোহবত ফাইদা কার? মার দের, খাইলে মা না অওয়া। বাফর নাই নি? নবী ফরমাতুন, كل مولود يولد على الفطرة। প্রত্যেক ফোয়া জন্মগ্রহণ গরে দে ফিতরতত। ও হতা খিয়াল গইজ্জো? কিয়ত? ফিতরত মানে ইসলামর। তে فأبواه يهودانه أو ينصرانه أو يمجسانه। হদে মা বাফর সোহবতত থাইকতে থাইকতে ফোয়া ইবা ইহুদি অয়, কিন্তু ইবা অইতে ইহুদি অয়, ন মাতে। ইহুদি অয়? ইতে ইহুদিয়ে জন্ম ন লয়, ইতে খ্রিস্টান অলে জন্ম ন লয়, ইহুদিয়ে জন্ম ন লয়, অগ্নি পূজকে জন্ম ন লয়, ইতে জন্ম লইয়ে দে ইসলামর। মার লয়, বাফর লয়, মূর্তিখানাত যাতে যাতে, আগুনর খানাত যাতে যাতে, অনর কি হঅ দে ইহুদি অই গিয়ে, নসরানি অই গিয়ে, খ্রিস্টান অইয়ে। এ জগৎবাসী, মা বাফর সোহবতর কারণে ফোয়াবে যদি ইহুদি অয়, নসরানি অয়, অগ্নি পূজক অয়, আঁরা এবং অনরার সোহবতর কারণে আঁরার ফোয়া বেয়াদব অয়, গাঁজাখুর অয়, বিড়িখুর অয়, বাবাখুর অয়, এগিন মা বাফর কারণে। বড় গরি হন, নাউজুবিল্লাহ। এগিন বেগ্গিন হার কারণে অইয়ে দে? মা বাফর সোহবতত থাকি মা যেত্তে বেয়াদব তো ঝিও কি অই যাইবো? যে মাইয়াফোয়া, যে মা তাহাজ্জুদ ফরে, এই মার মাইয়াফোয়া অন্তত ফাঁচ ওয়াক্ত নামাজ ফরে। আর যেত্তে দেহে দে মায় বাফ ঘরত নাই, মোবাইল উগ্গা লই বিডি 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 গরের, হাল্লা এই ওই আঁশি উঁশি। এহন মাইয়াফোয়া এক্কেনা এক্কেনা বয়স অইয়ে, মাইয়াফোয়া খেয়াল গরি দে কিরে, আঁর বাফর লই যেইল্লা আঁশি খুশি তামাশা গরে, আঁর মায় বে হাল্লা এইল্লা তামাশা গরের, এইল্লা তামাশা এগিন বেগ্গিন বাফ ছাড়া যেত্তে মায় আর কিয়র লই গরের, এগিন দেখতে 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 ওই মার সোহবতত থাকি ওই মাইয়াফোয়া বে বরবাদ অই গিয়ে, নষ্ট অই গিয়ে, ধ্বংস অই গিয়ে। বড় গরি হন, নাউজুবিল্লাহ। আর এক্কানা বড় গরি হঅ না। আর যদি মা বে নমাজি অয়, দিনদার অয়, পরহেজগার অয়, তাহাজ্জুদ গুজার অয়, অন্তত ফোয়া বে ফাঁচ ওয়াক্ত নামাজ ফরিবো। তইলে এতল্লা ফোয়াইল্লে কি অন ফরিবো বালা? ঝিয়ত্তে না মাত্তে? বড় গরি হঅ। ঝিয়ত্তে না মাত্তে? আল্লাহ পাক আঁরারে আমল গরিবার তৌফিক দান গরক। আমিন। আর এক্কানা বড় গরি হঅ না।